去茶果嶺道食茶果。阿慧比較瘦，惠比壽。食咩會變富豪？食富豪雪糕。阿強同阿敏成日俾人強吻。我先生食自助餐會食啲生嘢先。好心軟事嘅人目光深遠。邊個島最多鹿？鹿兒島。小白鍾意食咩菜？小白菜。心臟病加血壓高等於心血。萬全已經做好心理準備。泳兒着泳衣。七孔流血，孔流。鍾意聽情話嘅人都鍾意青蛙。姓孔同姓劉嘅結婚，啲人以為孔劉要結婚。姓孔同姓劉嘅結婚，啲人以為佢哋個女會鍾意孔劉。姓任嘅人都很任性。日月星辰，四個兄弟姊妹個名叫日月星辰。迷思迷人的阿斯。阿生和阿安都很安心。多多和阿如的存在都很多餘。中庸之道，中庸之道。權力，姓權名力。利益，姓名利益。沉默是金。阿品和阿杏的品行都很好。阿君和阿紫都是個君子。履行，履行。阿欣食水果，因果。有個人叫明智，佢做出的抉擇叫明智的抉擇。真理聯婚，真理。阿欣和阿元的姻緣。邊兩個人最適合做安信兄弟的代言人？阿安和阿信。開門會見到啲咩？山，開門見山。經理做經理。配音做配音。配方，配方。民宿開咗間民宿。姓瓜豆腐炆豬肉，姓腐肉。阿安和阿靜都很安靜。阿安和阿靜都很喜歡聽周杰倫的安靜。